ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ބާ އަތޮޅު ތުޅާދޫއަށް. ތުޅާދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ މަންޒަރު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މުއާޒަށް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދުވެސް އެމަނިކުފާނު ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. މިއަދުގެ އެންމެ ފުރަތަމަ މަންޒިލެއް ގޮތުން މި ވަޑައިގަތީ ބާ ތުޅާދޫއަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތުޅާދޫގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ ބަނދަރު ސަރަހައްދަށް ނިކުމެފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް ތުޅާދޫއިން ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެވެސް ހަތަރު ރަށަކަށް ވަޑައިގެންނެވި. އަދި މިއަދު އިތުރު ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާއިރުގަ މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވާނެ. މި ރައްޔިތުންގެ ހާލަތު ދެނެގަތުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅެއް ރައްޔިތުންގެ ހާލަތު އޮޅުން ފިލުވުމަށްޓަކާ. އަދި އަޅުގަނޑުމެން ހަމަ މި ކަވަރޭޖުގެ ތެރެއިން ވަޒީރު މެދުކޮށް ތިބޭފުޅުންނަށް ހަމަ މައުލޫމާތު ހިއްސާކޮށްލަމުންދާއިރުގަ އަޅުގަނޑު ހަމަ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް މެދުކޮށް ތިބޭފުޅުންނަށް ހަމަ އިތުރު ތަފްސީލުތައް އަނެއްކާވެސް ހިއްސާކޮށްލަމުން ގެންދާނަން. އަދި ބާ އަތޮޅު ހޮސްޕިޓަލުގަ މިވަނީ އާ ޚިދުމަތެއް ފެށިގެން ގޮސްފަ. ވަޒީރު، މި ސަރަހައްދަށް މި ފެށުނު މި އާ ޚިދުމަތަކީ ކިހާ މުހިއްމު އާ ޚިދުމަތެއް ގޮތުގަތޯ ފާހަގަކުރައްވާނީ؟ މި ސިއްހީ ޚިދުމަތަށް ލިބުނު ކިހާވަރެއް ކުރިއެރުމެއްތޯ؟ އާދެ، މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު އަޅުގަނޑުމެން ހެނދުނު ރައީސް އިފްތިތާޙުކޮށްދެއްވީ ބާ އަތޮޅު ހޮސްޕިޓަލްގަ މެމޮގްރަފީގެ ޚިދުމަތް. އަތޮޅު ހޮސްޕިޓަލް ލެވެލްގަ އެންމެ ފުރަތަމަ މެމޮގްރަފީ ޚިދުމަތް ފެށިގެންދިޔަ އަތޮޅަކީ މިދެންނެވި ރީޖަނަލް ހޮސްޕިޓަލްތައް ފިޔަވާ. އެހެންމަ އެރަށު ރައްޔިތުންނާ އަތޮޅުގެ ރައްޔިތުން ފާހަގަކުރާ ގޮތުގަ މާލެއަށް ނުގޮސް އެ ޓެސްޓު ހެދޭނެ ގޮތް އަތޮޅު ހޮސްޕިޓަލްގަ ހަމަޖެހިގެން ދިޔުމަކީ ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުޔެއް. މި ބައެއް ފަހަރު ހަމަ ވަރަށް އާދައިގެ ކަންކަމުގަ ޝައްކުވެގެން މިފަދަ މެމޮގްރަފީގެ ޓެސްޓުތައް ހެދުމަށްޓަކާ ރައްޔިތުން މިހާރު މިޖެހެނީ، މިހާތަނަށް މިޖެހެނީ، ބާ އަތޮޅު ރައްޔިތުން މިޖެހެނީ ބޮޑު ހަރަދުކޮށްގެން މާލެއަށް ގޮސް، ކިޔޫއެއްގަ ޖެހިގެން ނޫނީ މިކަހަލަ ގޮތަކުން މިހާ ތަކްލީފްތަކެއްގަ އުޅެ. އަދި މިކަމުގެ ސަބަބުން މާލޭގަ މިކަމުގަ އޮތް ކިޔޫއަށް ވެސް ލުއި ލިބިގެން ދާނެ. އެހެންމަ ރައީސްގެ މި ދަތުރުފުޅުގަ ހެލްތް ސެކްޓާގެ ވަރަށް ގިނަ ކަންތައްތައް މި އަތޮޅުގެ މުހިއްމު ކަންތައްތައް އެ ގެންދަވަނީ ނިންމަވާ ދެއްވަމުން. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަތޮޅުގެ ހެލްތް ސެކްޓާއަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް އިނގޭތޯ. ވަޒީރު، މި ހަމަ މިއާއެކީ ބާ އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ މަސައްކަތް ވެސް ފެށުން މި ހަވާލުކުރީ. މީ ކިހިނެއް ކުރިއަށްދާނެ މަޝްރޫއެއްތޯ؟ މި މަޝްރޫއާއެކީގަ ރައީސްގެ ތަސައްވުރުގަ ހިމެނޭ ސިއްހީ ދާއިރާގެ ތަރައްގީއަށް ކުރެވޭ ކިހާ މުހިއްމު އިންވެސްޓްމަންޓެއްތޯ؟ އާދެ، ބާ އަތޮޅު ހޮސްޕިޓަލްގަ އަޅުގަނޑުމެން ތަރައްގީ ކުރަން ބޭނުންވާ ވަރަށް ގިނަ ޚިދުމަތްތައް ތަރައްގީ ނުކުރެވި އޮތް އެއް ސަބަބަކީ ބާ އަތޮޅުގެ ހޮސްޕިޓަލްގެ ޖާގައިގެ ދަތިކަން. ވުމާއެކު އެކަމަށް ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމެވީ ބާ އަތޮޅު ހޮސްޕިޓަލް މުޅިން އާ އިމާރާތަކަށް ބަދަލުކޮށް، އެތަނަށް ބޭނުންވާނެ ޖާގަ ތަނަވަސް އަދި އިތުރު ޚިދުމަތްތަކާއެކު ތަރައްގީ ކުރެވިގެންދާ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ނިންމެވުން. އެގޮތުން ރޭގަ އަޅުގަނޑުމެން މި ސޮއިކުރީ ބާ އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތް ބަޔަކަށް ހަވާލު ކުރުމުގެ އެއްބަސްވުމުގަ. އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ އޭގެ އަމަލީ މަސައްކަތްތައް ފެށި، އެ ހޮސްޕިޓަލް ނިމިގެން ދާއިރު މިހާރު ހޮސްޕިޓަލްގަ ލިބެން ނެތް އިތުރު ޚިދުމަތްތަކާ އެކު އިތުރު ސަރވިސްތައް ލިބިގެން ދާނެ އިނގޭތޯ. މި ބައެއް ފަރާތުން ސުވާލު އުފައްދާނެ ކަމެއް އާ ހޮސްޕިޓަލެއް މަސައްކަތް ކުރަމުން ދާއިރުގަ އާ ޚިދުމަތްތައް މިހާރު ޚިދުމަތް ދެމުން އަންނަ ހޮސްޕިޓަލްގަ ފެށުމުގެ ބޭނުމަކީ ކޮބައިބާއޭ؟ އެއީ އާ ހޮސްޕިޓަލެއް އަންނައިރުގަ އެތަނުގަ ގިނަ ޚިދުމަތްތަކެއް ހުންނާނެ. އެހެންނަމަވެސް އެކަމަށް މަޑު ނުކޮށް މި ޚިދުމަތް ފެށުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ އާދެ، ތީ ވަރަށް މުހިއްމު ސުވާލެއް، ބައެއް ބޭފުޅުން ކުރައްވާ ސުވާލެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަދި އާ ހޮސްޕިޓަލްގެ އިމާރާތް އެންމެ ބާރަށް ގެންދިޔަސް ގާތްގަނޑަކަށް މުޅި އިމާރާތް ނިންމާލުމަށްޓަކާ 18 ވަރަކަށް މަސްދުވަސް ނަގާނެ. އެހާ ދުވަސް ނަގަންދެން ރައްޔިތުންނަށް ބޭނުންވާ ބައެއް އަސާސީ މުހިންމު ޚިދުމަތްތައް ނުދީ، ފޯރުކޮށް ނުދީ ތިބުމަކީ ގެންދަނީ ހޮސްޕިޓަލްތަކަށް. ދެން އަޅުގަނޑުމެންގެ ޕްލޭނެއް އެބައޮތް މިހާރު ޕަބްލިކް ހެލްތުގެ ބައި ފުޅާ ކުރުމަށް ވަރަށް ބޮޑަށް މި ރޭވިފައިވާ ސަރުކާރެއް. އެގޮތުން ކޮންމެ އަތޮޅެއްގައިމެ ޕަބްލިކް ހެލްތުގެ ޚިދުމަތްދޭ ވަކި ޚާއްޞަ މަރުކަޒުތަކެއް ބެހެއްޓުމަކީ މި ސަރުކާރުގެ ސިޔާސަތެއް. އެގޮތުން ބާ އަތޮޅުގެ މިހާރުގެ ހޮސްޕިޓަލް ހުރި އިމާރާތްވެސް ފުޅާ ކުރުމާ އަދިވެސް އެހެނިހެން ވަކި ބާ އަތޮޅުގެ ހެލްތަށް ކުރެވޭ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓް އިނގޭތޯ މީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުގަނޑުމެން ހިއްސާކޮށްލީ ސިއްހީ ދާއިރާއިން ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ބާ އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ މަސައްކަތް ހަވާލު ކުރެވުމާ ގުޅިގެން އެ މަޝްރޫޢުގެ ތަފްސީލް. މީގެ އިތުރުން އަލަށް މި ފެށި މެމޮގްރަފީގެ ޚިދުމަތާ ގުޅޭ ގޮތުން. އަދި ވަޒީރު އެ ފާހަގަކުރެއްވި ގޮތަށް އާ ހޮސްޕިޓަލް އައުމުގެ ކުރިން ވެސް ރައްޔިތުންނަށް ބޭނުންވާނެ ސިއްހީ ޚިދުމަތް އަވަހަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މި ޚިދުމަތް މި ތައާރަފް ކުރެވުނީ. އަލަށް ތަރައްގީ ކުރެވޭ ހޮސްޕިޓަލްގެ ހުރިހާ ޚިދުމަތެއް ފުރިހަމަވާނެ. އެހެންނަމަވެސް އޭގެ ކުރިން ރައްޔިތުންނަށް މިވަގުތަށް މުހިއްމު ޚިދުމަތްތައް އަވަހަށް ގާއިމް ކޮށްދިނުމުގެ ބޭނުމުގަ މިފަދަ ޚިދުމަތްތައް ހޮސްޕިޓަލްތަކުގަ މި ކުރިއަށް ގެންދަނީ. އަދި މެމޮގްރަފީގެ ޚިދުމަތް ބާ އަތޮޅު ހޮސްޕިޓަލުގަ ފެށިގެން މި ދިޔައީ، ރީޖަނަލް ހޮސްޕިޓަލްތައް ފިޔަވާ އަތޮޅު ތެރޭގަ މި ގާއިމް ކުރެވުނު އަތޮޅު ހޮސްޕިޓަލްތަކުގެ ތެރެއިން ފުރަތަމަ ހޮސްޕިޓަލް މެމޮގްރަފީގެ ޚިދުމަތް ފެށިގެން މިދިޔައީ ބާ އަތޮޅު ހޮސްޕިޓަލް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ފަސްވަނަ ރަށެއްގެ ގޮތުގައި މި ވަޑައިގަތީ ތުޅާދޫއަށް. މީގެ ކުރިން އެމަނިކުފާނު ވަނީ ހަތަރު ރަށަކަށް ވަޑައިގެންފަ. މީގެ ކުރިން އެމަނިކުފާނު ހުންނެވީ އޭދަފުށީގަ. އަދި ކަމަދޫ، ކުޑަރިކިލު، ކެންދޫއަށް އަދި އޭދަފުއްޓަށް މި ހަތަރު ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ވަޑައިގަތީ. މިއަދު ތުޅާދޫއަށް ވަޑައިގެންފައިވާއިރު އެމަނިކުފާނު ގޮއިދޫ، ފެހެންދޫ، ފުޅަދޫ މި ހަތަރު ރަށަށް މިއަދު މި ވަޑައިގަތުމަށް ހަމަޖެހިފަ މި ވަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅަށް ބަލާލާއިރުގަ ރޭ ބާ އޭދަފުށީ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގައި ވެސް ފާހަގަކުރެއްވި އެ ރަށަށް ބޭނުންވާ މުހިއްމު ތަރައްގީގެ މަޝްރޫއުތަކުގެ ވާހަކަ. އަދި އޭގެ ކުރިއަށް އަޅުގަނޑު ޖެހިލާއިރުގަ މިރަށަށް ބަލާއިރުގަ މިރަށުގަ ވެސް މުހިއްމު ޚިދުމަތްތަކެއް ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށޭނެ. މިގޮތުން މިރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމުގެ އަމަލީ މަސައްކަތް މިއަދު ފެށޭނެ. މީގެ އިތުރުން މި ތުޅާދޫއަކީ ސަރުކާރުން އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ ކަނޑައަޅުއްވާފައިވާ ރަށްރަށުގެ ތެރެއިން އެއްރަށް. މިރަށުގަ އެއާޕޯޓް އެޅުމަށްޓަކާ ބޭނުންވާ ބިން ހިއްކުމުގެ މަސައްކަތްވެސް ފެށުން ކުރިއަށް ދާނެ. އަދި މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކުން އެއާޕޯޓަކާ ހަމަޔަށް 30 މިނެޓުން ދަތުރުކުރެވޭހާ ކައިރީގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަކީ ދަތުރުފަތުރުގެ ދާއިރާއިން ސަރުކާރުގެ މުހިއްމު އެއް ސިޔާސަތު. އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ އެއާޕޯޓްތައް ތަރައްގީ ކުރުން ކުރިއަށް މިދަނީ. އެގޮތުން ތުޅާދޫގަ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށް ބޭނުންވާ ބިން ހިއްކުން މިއަދު ފެށޭނެ. މިއީ މި ސަރަހައްދުގެ ދަތުރުފަތުރުގެ ނިޒާމަށް އަންނާނެ ކުރިއެރުމެއް. ބާ އަތޮޅަށް ބަލާއިރު މިވަގުތު އެއް އެއާޕޯޓެއް އެބައޮތް، އެއީ ދަރަވަންދޫ އެއާޕޯޓު. ބާ އަތޮޅަކީ ވަރަށް ބޮޑަށް ފަތުރުވެރިކަން ފުޅާވެފައިވާ އަތޮޅެއް. އަދި ލަގްޒަރީ ޓޫރިޒަމް ނުވަތަ މަތީ ފަންތީގެ ފަތުރުވެރިކަން ވެސް ވަރަށް ބޮޑަށް ކުރިއަރަމުން އަންނަ ސަރަހައްދެއް. މީގެ އިތުރުން ލޯކަލް ޓޫރިޒަމް ވެސް މި ސަރަހައްދުގަ ވަރަށް ފުޅާކޮށް އެބަ ކުރިއަށް ގެންދޭ. އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ތެރެއިން އެންމެ ގިނަ ބެޑު، ލޯކަލް ޓޫރިޒަމް ބެޑު ހުރި ގެސްޓް ހައުސްތައް މި އަތޮޅުގަ އެބަ ހުރި. ވުމާ އެކީގަ ލޯކަލް ޓޫރިޒަމް ކުރިއަރާ ތަރައްގީ ކުރުމަށްޓަކާ ވެސް ދަތުރުފަތުރުގެ ފަސޭހަ ނިޒާމެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށްޓަކާ ވެސް މި ސަރަހައްދުގަ އިތުރު އެއާޕޯޓު ބޭނުންވޭ. މީގެ އިތުރުން ރައީސްގެ ދަތުރުފުޅުގެ ތެރޭ ކަމަދޫގަ ސީޕްލޭން އޮޕަރޭޝަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކަމުގެ އެއްބަސްވުން މޯލްޑިވިއަންގެ ފަރާތުން ކުރިއަށް ގެންދިޔަ، ހޯކްސް މޯލްޑިވްސްއާ އެކު އިންވެސްޓްމަންޓެއް. މި ކަންކަމާ އެކީގަ އަތޮޅުގެ އިޤްތިޞާދީ ކުރިއެރުންތައް، އިޤްތިޞާދީ ގޮތުން އަތޮޅަށް ކުރިއެރުންތަކެއް އަންނާނެ. ހަމަ އެހެންމެ އެ ރަށްރަށުގެ ރައްޔިތުންނަށާ ވަކިވަކި ވިޔަފާރިތަކާ ފަރުދުންނަށް ވެސް އިޤްތިޞާދީ ގޮތުން ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. އެއީ ރައްޔިތުންގެ ވަކި ދާއިރާއެއް ނޫން، ހުރިހާ ދާއިރާއަކަށް ވަށާ ޖެހޭ ގޮތަށް ތަރައްގީ ގެނައުމުގެ މަސައްކަތްތަކެއް ކުރިއަށް މި ދަނީ. މިގޮތުން ދަތުރުފަތުރާ، ތަޢުލީމާ، ޞިއްޙީ ދާއިރާއާ އަދި އެނޫންވެސް އިޖްތިމާޢީ އެހެނިހެން މައްސަލަތަކަށް ހައްލު ގެނައުމުގެ މަސައްކަތުގެ ތެރެއިން މަޝްރޫޢުތައް ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. ޞިއްޙީ ދާއިރާއަށް ބަލާއިރު ރަށްރަށުގަ އާ ޞިއްޙީ މަރުކަޒުތައް އެޅުމާ، ހޮސްޕިޓަލް އެޅުން އަދި ހުރި ޞިއްޙީ ޚިދުމަތުގެ އަޕްގްރޭޑް ކުރުން ކުރިއަށްދޭ. މިގޮތުން ޞިއްޙީ ޚިދުމަތްދޭ ވަގުތު އިތުރުކުރުމާ، މީހުން ނުވަތަ މުވައްޒަފުން އިތުރުކުރުން ފަދަ މުހިއްމު މަސައްކަތްތައް ޞިއްޙީ ދާއިރާއިން ކުރެވެމުން ދާކަން ފާހަގަކޮށްލެވޭ. ތަޢުލީމީ ދާއިރާއިން ވެސް ރަށްރަށުގެ ސްކޫލްތަކަށް ޖާގަ އިތުރު ކުރުމާ، މަލްޓިޕާޕަސް ހޯލް ތަރައްގީ ކުރުމާ، ކޮމްޕިއުޓާ ލެބް ގާއިމް ކުރުމާ، ސްޓާފް ރޫމް ގާއިމް ކުރުމާ، މިފަދަ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް އެބަދޭ. އަދި ފެށިފަ ހުރި އާ މަޝްރޫޢުތައް ނިންމުމަށްޓަކާ ވެސް ވަނީ އެކި ކުންފުނިތަކާ ހަވާލުކޮށްފަ. އެއީ ވެސް ހަމަ މި ދާއިރާއިން ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިވަގުތު ވަޑައިގެން މި ހުންނެވީ ބާ ތުޅާދޫއަށް. މިރަށުގެ ތަރައްގީއަށް ވެސް މުހިއްމު މަސައްކަތްތަކެއް އެބަ ފެށޭ. ކުރިން އިޝާރާތް ކުރި ގޮތަށް ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ކުރިއަށްދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށްދާ ވެސް އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިޚާބުގައި ވެވަޑައިގެންފައިވާ ވައުދުތައް އެގޮތުގަ ހަނދާން އެބަހުރި ކަމަށާ، އެ މަޝްރޫޢުތައް ހަމަ އެގޮތަށް ފުރިހަމަ ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ކޮންމެ ރަށަކަށްވެސް ވަޑައިގެން ދެއްވަމުން ގެންދަވާ. ވައުދުފުޅުގެ ތެރޭގަ ހިމެނޭ މަޝްރޫޢުތަކުގެ އިތުރުން އެ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ބާ ތުޅާދޫއަށް މިހާރު ވަޑައިގެންފައިވާއިރު، އެމަނިކުފާނަށް ތުޅާދޫގެ ރައްޔިތުން ފަރާތުން ހޫނު މަރުޙަބާއެއް މި ދަންނަވަނީ. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قال إبراهيم رب اجعل هذا البلد آمنا، رب اجعل هذا البلد آمنا واجنبني وبني أن نعبد الأصنام. رب إنهن أضللن كثيرا من الناس فمن عصاني فإنك غفور رحيم. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް އަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ފަރުހާދް ފިކުރީ، ބާ ތުޅާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިބްރާހިމް އާދިލް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ މޭޖާ ރިޓަޔާޑް މުޙައްމަދު ނަޖާޙް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާ ބާ ތުޅާދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ބާ ތުޅާދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ބާ ތުޅާދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށާ އެންމެހާ ހާޒިރީނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ތުޅާދޫ މަސްޖިދު ސަޢާދުގެ އިސް އިމާމް މޫސާ ނުސައިރް. މި ރަސްމިއްޔާތު ހުށަހަޅާދެނީ އަޅުގަނޑު ކޮންސްޓަބަލް މަރިޔަމް ޝައިބާ. އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު ކަމަށްވާ ބާ ތުޅާދޫގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުމަށްޓަކާ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ އޮނަރަބަލް އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ބާ ތުޅާދޫގެ ކައުންސިލްގެ ރައީސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. އެންމެހާ ޙާޟިރީންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސް ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަދި ކަމިޝަނަރ އޮފް ޕޮލިސް. ފާހަގަކޮށްލެވޭ މި މަޝްރޫއަށް ބަލާއިރުގަ ސްކޯޕްގެ ތެރޭގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމާ، ސެލް ބްލޮކް އަދި ވެހިކަލް ޝެޑް ގާއިމް ކުރުން ހިމެނޭ. މި މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ ފެނަކަ ކޯޕަރޭޝަނާ. އަދި ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ އަދި ޑަބްލިއުޑީސީއާ ބައްދަލުކުރުމުގެ އިތުރުން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އަދި އެއަށްފަހުގަ މިރަށުގަ ތަރައްގީކުރުމަށް ހަމަޖެހިފައިވާ އެއާޕޯޓުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުވެސް އޮންނާނެކަން ފާހަގަކޮށްލެވޭ. މިރަށުގަ އެއާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން. މިހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މިވަގުތަށް ކުރުކޮށްލާފަ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުން ތުޅާދޫއިން ވަރަށް ހޫނު މަރުހަބާއެއް ކީތަން އަޅުމެންނަށް ފެނިގެންދިޔަ ކުދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅިގެން ދިޔަ. ދެން ކުރިއަށް މިއޮތީ މުއައްޒަ ފާހަގަކުރިހެން ތުޅާދޫ ކައުންސިލް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރުން އަދި ރައްޔިތުންނާ ބައްދަލުކުރުން ވެސް ކުރިއަށް ދާނެ. ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މި ބާއްވާ ޖަލްސާ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އެހެންނަމަވެސް، މިވަގުތަށް މި ލައިވް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.